찾아주셔서 고맙습니다. 17위 도윤, 16위 지하, 15위 이현, 14위 지우, 13위 이한, 12위 연우, 11위 하윤, 10위 서우, 9위 은우, 8위 지호, 7위 서준, 6위 하준, 5위 시우, 4위 서하, 3위 이서, 2위 지한, 1위 이준, 제 주변에 조카들 이름이 많이 보이네요 정말. 오늘은 아기 이름 순위에 대해서 알아보았습니다. 다음 시간에도 재미있는 순위를 가지고 찾아오겠습니다. 더 많은 영상을 계속 보고 싶다면 구독, 좋아요, 알람 꼭 잊지 마세요. 지금까지 시청해주셔서 고맙습니다.